శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తున్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతి వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతం లోని 3వ స్కందము 29వ అధ్యాయంలోని 11 మరియు 12వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యం ద్వారా దీన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయము 11 మరియు 12వ శ్లోకములు. హరే కృష్ణ. ప్లీజ్ రిపీట్. మద్గుణ శృతి మాత్రేణ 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 మయి సర్వగుహాశయే. మయి సర్వగుహాశయే. మయి సర్వగుహాశయే. మయి సర్వగుహాశయే. మయి సర్వగుహాశయే. మయి సర్వగుహాశయే. మనోగతిరవిచ్ఛిన్నాయత. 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 గంగాంబసోముద్సుంబుదౌ. గంగాంబసోముదౌ. గంగాంబసోంబుదౌ. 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 లక్షణం భక్తి
భక్తి యోగస్య లక్షణం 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 భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం నిర్గుణస్య హృదాహృతం నిర్గుణస్య హ్యుదాహృతం నిర్గుణస్య హృదాహృతం నిర్గుణస్య హ్యుదాహృతం నిర్గుణస్య హృదాహృతం అహైతుక్య వ్యవహితాయ హైతుక్య వ్యవహితాయ హరే కృష్ణ అహైతుక్య వ్యవహిత హైతుక్య వ్యవహితాయ అహైతుక్య వ్యవహితాయ అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే భక్తి పురుషోత్తమే భక్తి పురుషోత్తమే భక్తి పురుషోత్తమే భక్తి పురుషోత్తమే భక్తి పురుషోత్తమే హరే కృష్ణ కుక్లైట్ మద్గుణ శృతి మాత్రేణ మయి సర్వగుహాశయే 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 మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ మనోగతిరవిచ్ఛిన్నా యథా గంగాంబసోంబుధౌ మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ మనోగతిరవిచ్ఛిన్నా యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హృదాహృతం భక్తి యోగస్య నిర్గుణస్య లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం లక్షణం భక్తి యోగస్య నిర్గుణస్య హృదాహృతం అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే హరే కృష్ణ రెండు శ్లోకాలు ఒకసారి కలిపి చూద్దాం మద్గుణ శృతి మాత్రేణ మయి సర్వగుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే
మద్గుణశ్రుతి మాత్రేణ మయి సర్వగుహాసే మనోగతిరవిచ్ఛిన్న యదా గంగాంబసోంబుధౌ లక్షణం భక్తియోగస్య నిర్గుణస్య హృదాహృతం వ్యవహితాయ భక్తి హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఓకే. హనుమప్రసాద్ ప్రభు, మాధవి నీలప్ప. హరే కృష్ణ ప్రభుజీ. ప్రభు మద్గుణ శృతి మాత్రేణ మయి సర్వగుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హృదాహృతం అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. మాధవి చదువు. మద్గుణశ్రుతి మాత్రేణ మయి సర్వగుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవహితాయ యా భక్తి పురుషోత్తమే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. శశికళ మాతాజీ, భవానీ మాతాజీ. హరే కృష్ణ ప్రభు. మద్గుణశ్రుతి మాత్రేణ మయి సర్వగుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. భవానీ మాతాజీ. కృష్ణ ప్రభుజీ ప్రణామాలు. మద్గుణశ్రుతి మాత్రేణ మయి సర్వమగుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే. ప్రణామాలు ప్రభుజీ. హరే వసుంధర మాతాజీ, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. వసుంధర మాత చదవండి. మద్గుణ శృతి మాత్రేణ మయి సర్వగుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. ప్రణామం. మద్గుణశ్రుతి మాత్రేణ మయి సర్వగుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాభసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవసితా యా భక్తి పురుషోత్తమే. హరే కృష్ణ. వందిత మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ మద్గుణ శృతి మాత్రేణ మయి సర్వగుణ గుహాశయే మనోగతిరవిచ్ఛిన్న యథా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవహితా యా భక్తి పురుషోత్తమే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మద్గుత శృతి మాత్రేణ మయి సర్వగుహాశయే మనోగతిరవిచ్ఛిన్న యదా గంగాంబసోంబుధౌ లక్షణం భక్తి యోగస్య నిర్గుణస్య హ్యుదాహృతం అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. మత్
నా యొక్క నా నా యొక్క గుణ గుణ గుణములు గుణములు శృతి శృతి శ్రవణముచే శ్రవణముచే మాత్రేణ మాత్రేణ మాత్రమున మాత్రమున మయి ఈ నాయడ నా సర్వగుహాశయే సర్వగుహాశయే ఎల్లరి హృదయములందు వసించునట్టి మనగతి మన గతికి చిత్తగతి అవిచ్ఛిన్న అవిచ్ఛిన్న నిరంతరముగా నిరంతరముగా యథా యథా వలే వలే గంగా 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 నది యొక్క గంగా నది యొక్క అంబస్సహ అంబసః జలము అంబుదౌ అంబుదౌ సముద్రము వైపునకు సముద్రము వైపునకు లక్షణం లక్షణం ప్రకటమగును ప్రకటమగును భక్తి యోగస్య భక్తి భక్తి యోగము నిర్గుణస్య నిర్గుణస్య నిర్గుణమగు నిర్గుణమగు ఈ నిక్కముగా నిక్కముగా ఉదాహృతం ప్రదర్శితమగును ప్రదర్శితమగును అహైతుకి అహైతుకి రహితమగు హేతురహితమగు అవ్యవహిత అభిన్నమగు అభిన్నమగు యా యా ఏవైతే భక్తి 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 పురుషోత్తమే దేవదేవుని వైపునకు శ్రీకృష్ణ భావము బై శ్రీల ప్రభుపాదుల వారు సత్సౌతాను సర్వ హృదయవాసి యగు భగవానుని దివ్య నామ గుణ శ్రవణము ఎడ మనుజుని చిత్తము ఆకర్షితమైనంతనే విశుద్ధ భక్తి ప్రకటము కాగలదు. గంగానది సహజంగానే సముద్రము వైపునకు ప్రవహించునట్లుగా అట్టి భక్తి ఎటువంటి భౌతిక స్థితి చేత అడ్డగింపబడక దేవదేవుని వైపునకు ప్రవహింపగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. సర్వ హృదయవాసియగు భగవానుని దివ్య నామ గుణ శ్రవణము ఎడ మనుజుని చిత్తము ఆకర్షితమైనంతనే విశుద్ధ భక్తి ప్రకటము కాగలదు. గంగానది సహజముగానే సముద్రము వైపుకు ప్రవహించునట్లుగా అట్టి భక్తి ఎటువంటి భౌతిక స్థితి చేతను అడ్డగింపబడక దేవదేవుని వైపునకు ప్రవహించగలదు. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. భాష్యం. నిర్గుణమగు విశుద్ధ భక్తికి మూల సిద్ధాంతము భగవత్ ప్రేమ. మద్గుణ శృతి మాత్రేణ అనగా దేవదేవుని దివ్య గుణములను వినినంత మాత్రమున అని భావము. ఆ గుణములను నిర్గుణమందురు. దేవదేవుడు గుణరహితుడు కనుకని విశుద్ధ భక్తునికి అవి పరమ ఆకర్షణీయములై ఉండును.
అటువంటి ఆకర్షణను పొందుటకు ఏదో ధ్యానమును చేయవలసిన అవసరం లేదు. భక్తుడు అటువంటి దివ్య స్థితి యందు అదివరకే నిలిచియుండును. అతనికి మరియు భగవానునికి నడుమగల ఆకర్షణ సహజమై ఉండి గంగానది సముద్రము వైపునకు ప్రవహించుటతో పోల్చబడును. గంగా ప్రవాహము ఏ పరిస్థితి యందు ఆగబోదు. అదే విధంగా శ్రీకృష్ణ భగవానుని దివ్య నామ రూప లీలాదుల ఎడ విశుద్ధ భక్తుని ఆకర్షణ ఎటువంటి భౌతిక పరిస్థితి చేతను ఆగబోదు. కనుకనే ఈ సందర్భమున అవిచ్ఛిన్న అంటే ఎటువంటి అంతరాయము లేకుండా అనే పదము మిగుల ప్రధానమైనది. ఏ భౌతిక పరిస్థితియు విశుద్ధ భక్తి యోగ ప్రవాహమును అంటే విశుద్ధ భక్తి యోగ ప్రవాహమును ఆపలేదు. అహైతుకి అనగా ఎటువంటి కారణం లేకుండా అని భావము. విశుద్ధ భక్తుడు ఏదో కారణం చేత లేదా ఏదో లాభము కొరకు అంటే భౌతికమో ఆధ్యాత్మికమో కొరకు భక్తిని చేయడు. విశుద్ధ భక్తి యొక్క ప్రథమ లక్షణం అదియే. అన్యాభిలాషిత శూన్యం. భక్తునికి భక్తి ద్వారా తీర్చుకోవలసిన కోరికలు ఏవియునూ ఉండవు. అటువంటి భక్తి పురుషోత్తమునికి ఉద్దేశించబడినది గాని అన్యులకు కాదు. కొన్ని మార్లు కుహానా భక్తులు కొందరు దేవతా రూపములు దేవదేవుని రూపంతో సమానమని తలుచుచు వారి ఎడ భక్తిని ప్రదర్శించుదురు. కానీ ఇచ్చట భక్తి అనునది కేవలము దేవదేవుడగు నారాయణునికి అంటే విష్ణువు లేదా శ్రీకృష్ణునకు తప్ప అన్యులకు ఉద్దేశించబడలేదని ప్రత్యేకంగా పేర్కొనబడినది. అవ్యవహిత అనగా అంతరాయం లేకుండా అని భావము. విశుద్ధ భక్తుడైన వాడు 24 గంటలు ఎటువంటి అంతరాయం లేకుండా భగవత్ సేవ యందు నెలకొనవలెను. ప్రతి నిమిషము ప్రతి సెకండు కూడా ఏదో విధమగు కృష్ణ భక్తిలో గడిచిపోవు నట్లుగా అతని జీవితము మలచబడియుండును. అవ్యవహిత అను పదమునకు వేరొక అర్థమేమనగా భక్తుని ఇష్టము భగవానుని ఇష్టము ఒకే రకముగా నుండును. భగవద్ ఇచ్ఛను పూర్ణము కావించుట కన్నను అన్యమైన అభీష్టమును భక్తుడు కలిగియుండడు. శ్రీకృష్ణ భగవానుని ఎడగల అట్టి సహజమగు సేవానురక్తి దివ్యమయ్యుండి ఎన్నడును త్రిగుణముల చేత కలుషితము కాకుండును. ప్రకృతి యొక్క సమస్త కల్మషముల నుండి విడివడియుండెడి విశుద్ధ భక్తి యోగపు లక్షణములు ఇవియే. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యతీశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే
హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి అందులో 29వ అధ్యాయమైనటువంటి కపిల భగవానుని చేత భక్తి యోగ వివరణము. సో ఈ అధ్యాయంలో ఆ కపిల భగవానుల వారు మనిషి యొక్క గుణాలను అనుసరించి, అంటే ఈ త్రిగుణాలను అనుసరించి భక్తులను ఉండేటువంటి రకాలను గురించి ఆయన తెలియచేస్తూ ఉన్నటువంటి, ఎందుకంటే ఈ కర్త యొక్క వివిధ గుణాలలో, ఎందుకంటే ఈ భౌతిక ప్రకృతిలో త్రిగుణమయమైనటువంటి విషయం కనుక ఈ గుణాలను అనుసరించి అనేక రకాలైనటువంటి భక్తి మార్గాలు ఉన్నవి అంటూ చెప్పబడినవి. సో ఈ మార్గాలను మనకి శ్రీల ప్రభుపాదుల వారు 81 రకాలుగా చెప్పారు. ఎందుకంటే కపిల భగవానులు చెప్తూ ఉన్నట్లుగా కర్త యొక్క వివిధ గుణాలను అనుసరించి, అంటే ముఖ్యంగా త్రిగుణాలను గురించి చెప్తూ ఆయన తామసికమైనటువంటి భక్తి లేదా తామసికమైనటువంటి కర్త, రజోగుణ కర్త, అలాగే సాత్విక కర్త అంటూ ముగ్గురు గురించి చెప్పినటువంటివి. అలాగే తమో గుణంలోను అలాగే రజో గుణంలోనూ ఉండేటువంటి ఆ భిన్నమైనటువంటి ఆ రకాల గురించి కూడా ఇక్కడ మనకి తెలియచేయబడినటువంటి విషయాలు ఉన్నటువంటివి. సో ఈ తమో గుణంలో ఉండి చేసేటువంటి భక్తి 3 రకాలుగాను, అలాగే రజోగుణంలో చేయబడేటువంటి భక్తి కూడా 3 రకాలుగా ఉన్నటువంటి విషయాన్ని, సాత్వికమైనటువంటి భక్తి కూడా ఈ 3 రకాలుగా ఉన్నటువంటి ఆ విషయాలను కలిపి చూసినట్లయితే మనకి ఈ 3 గుణాల నుండి మరలా 3 ఉప విభాగాలుగా చెప్పబడేటువంటివి మనము చూసినటువంటివి. పూర్వ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు 81 రకాలుగా, అంటే త్రిగుణాలను అనుసరించి తమో గుణము, రజోగుణము, అలాగే సత్వగుణం యొక్క ఉపగుణాల ఆధారంగా మరి భక్తిని 81 రకాలుగా విభజించవచ్చు అనేటువంటిది చెప్పినటువంటి. ఎందుకంటే తామసికమైనటువంటి భక్తులు 3 రకాలుగా ఉంటారు అని. ఎవరు అంటే ఇక్కడ హింసతో పూజించేవారు, దంభంతో పూజించేటువంటి వారు, మరి మాత్సర్యం అంటే అసూయతో పూజించేటువంటి వారు అనేటువంటి వారు ముగ్గురు కూడా ఈ తామస భక్తుల వర్గంలోకి వచ్చేటువంటి వారు. అలాగే రాజసికమైనటువంటి వారు విషయభోగ వాంఛలతో పూజించేటువంటి వారు భగవానుణ్ణి, యశస్సు వాంఛతో పూజించేటువంటి వారు, ఐశ్వర్యాల వాంఛతో పూజించేటువంటి వారు అని రాజసికమైనటువంటి భక్తులు 3 రకాలుగాను ఉండేటువంటిది. అలాగే సాత్విక భక్తులు కూడా 3 రకాలుగా, సాత్వికలో కూడా కామ్యకర్మ దోషాల నుండి బయటపడడానికి పూజించేటువంటి వారు, మరి తమ యొక్క కర్తవ్య భావనతో పూజించేటువంటి వారు, అలాగే వారి యొక్క చైతన్యాన్ని శుద్ధి చేసుకోవడానికి పూజించేటువంటి వారు అంటూ 3 రకాలుగా మనకి ఈ సాత్వికమైన, అంటే 3x3 9గా ఉన్నటువంటిది. అలాగే నవవిధ భక్తి మార్గాల గురించి కూడా మనం చూసాము. ఆ నవవిధ భక్తి మార్గాలలో శ్రవణము, కీర్తనము, స్మరణము, అర్చనము, వందనము, సేవ, అలాగే సఖ్యము, సేవ అనేది పాదసేవనము, సఖ్యము, అలాగే ఆత్మ నివేదనము అనునవి 9 రకాలు. కాబట్టి మరి ఈ 9ని 3 గుణాలలో విభజించినట్లయితే 3x9 కలిపి 27 అని శ్రీల ప్రభుపాదుల వారు చెప్పినవి. ఆ 27 మళ్ళీ 3 ఉపభాగాలుగా చెప్పబడినటువంటి ఇవిగా చేస్తే 27x3 చేస్తే 81 రకాలుగా మనకి భక్తి వచ్చినటువంటి. అంటే ఈ నవవిధ భక్తి మార్గాలను 3తో గుణించినప్పుడు మనకి 27 వస్తుంది. ఆ 27ను మరలా 3తో గుణించడం వల్ల 81గా వచ్చినటువంటి ఆ విషయాలను మనం చూసినటువంటి. అలాగే మనకి ఇంతకుముందు చూస్తాము, మనము శ్రవణం, భగవాను గురించి వినేటువంటి విధానాలలో మనకి ఉదాహరణ
పరీక్షిత్తును తీసుకుంటాము, అలాగే హనుమంతుడిని కూడా వినేటువంటి విధానాల్లో చెప్తాము. అలాగే ఆ భగవంతుని గురించి కీర్తించినటువంటి వారిలో సుఖదేవ గోస్వాముల వారు, అలాగే వాల్మీకిని కూడా చెప్తాము. అలాగే స్మరణంలో భగవంతుణ్ణి నిరంతరము స్మరణం చేసేటువంటి విషయాలలో ప్రహ్లాదుడు, అలాగే సీతామాతను కూడా ఆ వర్గంలోకి చెప్పవచ్చు. నిరంతరము భగవాన్నే స్మరించుకుంటూ ఉండేటువంటి వారిలో. అలాగే పాద సేవనంలో మరి మనము లక్ష్మీమాతను చెప్పుకుంటాము. లక్ష్మీమాతతో పాటుగా భరతుడు కూడా ఆయన యొక్క పాద సేవనాన్ని చేస్తాను. రాజుగా అయినప్పుడు రామాయణంలో చూస్తాం, రాజుగా ఉన్నప్పటికీ తన శ్రీరామచంద్రుడి యొక్క పాదాలను సింహాసనంపై ఉంచి ఆయన నెత్తిన పట్టుకొని తీసుకొని వచ్చినటువంటి వారు. సో కాబట్టి మరి పాద సేవనానికి భరతుడిని కూడా ఉదాహరణగా తీసుకోవచ్చు. అలాగే అర్చనం చేసేటువంటి వారిలో, ఆ భగవంతుణ్ణి పూజించేటువంటి వారిలో మనము ఋతు మహారాజుని ఎక్కువ చెప్పుకుంటాము. వారితో పాటుగా ఇంకొకళ్ళని కలుపుకున్నట్లయితే శబరిమాత కూడా వస్తుంది. ఇంకా ఉంటారు, కొన్ని ఉదాహరణలు చెప్తున్నాను ఇక్కడ. అలాగే వందనాలు అర్పించడంలో అక్రూరుడు, అలాగే విభీషణుడు కూడా వస్తారు అని చెప్తారు. ఇక దాస్య సేవనానికి చూసినట్లయితే మరలా ఇక్కడ హనుమాన్ వస్తాడు. ఆయన ఎవరు చెప్పారు, హనుమాన్తో పాటుగా దాస్యం ఆ భగవంతునికి సేవలు చేయడానికి వచ్చినటువంటి వారిలో మనకి లక్ష్మణుడు కూడా ఆ వర్గంలోనికే వచ్చేటువంటి వారు. ఇక భగవాన్తో స్నేహభావనం చేసినటువంటి వారిలో మనం చూసినట్లయితే సఖ్యంలో అర్జునుడితో పాటు సుగ్రీవుడు, ఇక ఆత్మ నివేదనము కావించినటువంటి వారిలో మనము బలి చక్రవర్తిని చెప్పుకుంటాము. వారికి ఇంకొకరిని కూడా యాడ్ చేయవచ్చు, ఆ జటాయు. సో తనను సీతామాత కోసం, అంటే రామచంద్రుడికి చేయటానికి పూర్తిగా జటాయు కూడా తనను తాను పూర్తిగా సమర్పించుకున్న వారిలో మనము ఉదాహరణగా తీసుకొనవచ్చు. సో ఈ విధంగా ఈ 9 నవవిధ భక్తి మార్గాలు. సో మరి నవవిధ భక్తి మార్గాలలో మరలా 3 గుణాలలోనూ 3 మళ్ళీ ఉపగుణాలుగాను ఉంటూ 9 × 9 81 రకాలుగా మనము ఇక్కడ చూసినటువంటి విషయాలు మనకి శ్రీల ప్రభుపాదుల వారు పూర్వపు శ్లోకపు భాష్యంలో మనకి వివరించినటువంటి అంశం. ఇక ఈరోజు మనము హరే కృష్ణ ఈ 11 మరియు 12 శ్లోకాలలో కపిల భగవానుల వారు ఇంకా మరి భక్తులు యొక్క భక్తి ఏ విధంగా భగవంతుని వైపుకు ఆకర్షితమవుతుంది, నిర్గుణ హరే కృష్ణ అయినటువంటి భక్తి అంటే ఏమిటి అనేటువంటి విషయాన్ని ఈ 11 మరియు 12 శ్లోకాలలో ఆయన మనకి వివరిస్తూ ఉన్నటువంటి అంశం. ఈ శ్లోకాల్లో చెప్తున్నారు ఆయన, మద్గుణ అంటే నా యొక్క గుణములు, శృతి మాత్రేన అంటే శ్రవణం చేసినంత మాత్రమే, మయి సర్వగుహాశయే మరి ఎల్లరి హృదయాలలో నివసిస్తూ ఉన్నటువంటి అంటే సర్వాంతరయామిగా ఉన్నటువంటి, అందరి హృదయాలలో ఉన్నటువంటి నాయడ. సో మనోగతి రవిచ్ఛిన్న అంటే ఎటువంటి విచ్ఛిన్నం లేకుండా, ఎటువంటి అడ్డంకులు లేకుండా, ఎలా అంటే యథా గంగాంబ అంబుదౌ ఇక్కడ. సో ఏ విధంగా అయితే గంగా జలము మరి నిరంతరాయంగా సముద్రము వైపునకు ప్రవహిస్తూ ఉంటుందో, లక్షణం భక్తి యోగస్య నిర్గుణస్య హృదాహృతం. ఇక ఏ విధంగా అయితే ఆ గంగా జలము సముద్రం వైపుకు అవిచ్ఛిన్నంగా నిరంతరము ప్రవహిస్తూ ఉంటుందో,
ఆ విధంగా ఆ భగవంతుని యొక్క దివ్య గుణాలను శ్రవణం చేసినంత మాత్రంలోనే అందరి హృదయాలలో ఉన్న సర్వంతర్యామిగా ఉన్నటువంటి ఆ భగవంతుని వైపుకు ఆ భక్తుని యొక్క భక్తి, విశుద్ధ భక్తి ఆకర్షితమవుతూ ఉంటుంది అంటూ చెప్తున్నారు. ఎటువంటి అడ్డంకులు లేకుండా ఆయన వైపుకు అది ఆకర్షింపబడుతుంది, ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుని వైపుకి. అందుకే ఇక్కడ అహైతుకి అంటే ఎటువంటి హేతురహితమగు, అహైతుక్యవే వ్యవహిత, అవ్యవహిత, అభిన్నమగు ఎవైతే భక్తి పురుషోత్తమే, ఆ దేవదేవుని వైపుకు భక్తి అంటే ఇక్కడ భావము మనకి తాత్పర్యం ఇస్తూ ఉన్నటువంటి అంశంలో సర్వ హృదయవాసి అయినటువంటి భగవానుని యొక్క దివ్యమైనటువంటి ఆ నామమును, గుణాలను శ్రవణం చేసిన అంతటనే మనిషి యొక్క చిత్తము మరి అంటే ఆ మనుషుని యొక్క చిత్తము, ఆ భక్తుడి యొక్క చిత్తము భగవంతుని వైపుకు ఆకర్షితమై విశుద్ధం భక్తి ప్రకటితమవుతూ ఉంటుంది అని చెప్తున్నారు. మరి ఎటువంటి విశుద్ధ భక్తి అంటే ఇక్కడ చెప్తున్నారు, గంగా నది సహజముగానే సముద్రము వైపుకునకు ప్రవహించినట్లుగా మరి ఆ విశుద్ధమైనటువంటి భక్తి, అటువంటి భక్తి, ఆ విశుద్ధమైనటువంటి భక్తి అంటే ఆ మనిషి యొక్క అంటే ఆ భక్తుని యొక్క చిత్తంలో ఉత్పన్నమైనటువంటి ఆకర్షితమైనటువంటి ఆ విశుద్ధ భక్తి ఎటువంటి భౌతిక స్థితి చేతను అంటే ఈ భవబంధనాలు, ఈ భౌతికమైనటువంటి ప్రకృతిని చేతను అడ్డగింపబడకుండా దేవదేవుని వైపుకు ప్రవహించగలదు. అంటే ఆ సముద్ర వైపుకు గంగాజలము ఏ విధంగా అయితే ఎటువంటి అంతరాయం లేకుండా, ఆటంకం లేకుండా ప్రవహిస్తూ ఉంటుందో అదే మాదిరిగా శుద్ధ భక్తుని యొక్క హృదయంలో భగవానుడి ఎడ ఆకర్షితమైనటువంటి ఆ భక్తి, నిర్గుణమైనటువంటి ఆ భగవంతుని వైపుకు. సో మరి అదే ఇక్కడ ఆ భక్తి, ఆ ఉత్పన్నమైనటువంటి భక్తి ఎటువంటి భౌతికమైనటువంటి అడ్డంకుల చేతను అడ్డగింపబడక అది ఆ దేవదేవుని వైపుకు ప్రవహిస్తూ ఉంటుంది. అంటే ఆ భగవంతుని వైపుకు ఆ భక్తి ఆకర్షితమవుతుంది అంటూ ఇక్కడ ఆ భక్తి అంటే ఆ భగవంతుని యొక్క దివ్య నామాలను, గుణాలను శ్రవణం చేయడం వల్ల కలిగినటువంటి భక్తి పవిత్ర గంగాజలంతో పోలుస్తున్నారు. ఇక్కడ జాహ్నవితో పోల్చినటువంటిది అంటే గంగతో పోలుస్తున్నారు. అంటే ఇక్కడ విశుద్ధమైనటువంటి భక్తి ఉత్పన్నమైనది అని చెప్తున్నారు. అలా ఇంతకు ముందు చెప్పున్నట్లుగా మిశ్రమమైనటువంటి భక్తి కాకుండా అంటే ఎటువంటి ఆ భౌతిక ఇక్కడ ఇంతకు ముందు చెప్పబడినటువంటి ఆ 81 రకాలకు అతీతంగా ఉండేటువంటి భక్తి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంతకుముందు చెప్పబడినటువంటి ఆ 81 రకాలు కూడా ఏదో ఒక విధమైనటువంటి ఆకర్షణ చేత శుద్ధ సత్వ స్థితిలోకి రాలే ఇంకా అది. సో కాబట్టి ఆ విధంగా ఆకర్షితం ఉండేటువంటి సాధారణంగా శుద్ధ స్థితిలో ఉండేటువంటి భక్తిని మనము 2 రకాలుగా చెప్తుంటారు. అన్మోటివ్, ఎటువంటి వాంఛలు లేకుండా జరిగేటువంటి భక్తి అని చెప్తారు. ఏంటంటే ఎటువంటి స్వవాంఛలు లేకుండా భక్తి విచ్ హర్బర్స్ నో సెల్ఫిష్ డిజైర్స్ అంటారు. అన్మోటివ్ అనేటువంటిది ఎటువంటి వాంఛలు లేకుండా అంటే ఎటువంటి స్వీయ భోగ వాంఛ లేకుండా చేసేటువంటి భక్తి శుద్ధ భక్తి. అలాగే ఇంకొకటి అన్ఇంటరప్టెడ్, ఎటువంటి అంతరాయం లేకుండా ఇవాళ చెప్తూ ఉన్నటువంటిది అదే, ఎటువంటి అంతరాయం లేకుండా అంటే భక్తి విచ్ ఈజ్ స్టడీలీ కంటిన్యూస్ ఆన్ డిస్పైట్ డిఫికల్టీస్ అండ్ అబ్స్టాకిల్స్ అని చెప్తారు. ఎటువంటి వాటికి ప్రతిఘటనలకు కూడా అంటే ఆగకుండా అన్నింటినీ దాటుకుంటూ అన్ఇంటరప్టెడ్ భక్తి. సో ఇది శుద్ధ భక్తి. సో ఇవాళ ఇక్కడ చెప్తూ ఉన్నటువంటి శుద్ధ భక్తి మనకి ఎటువంటి వాంఛలు,
ఎటువంటి అంతరాయం లేకుండా కలిగేటువంటి భక్తి. మరి సో ఈ విధమైనటువంటి ఈ భక్తిని ఇక్కడ మనకి ఆ భగవానుడి యొక్క సర్వాంతరయామిగా ఉన్నటువంటి అందరి హృదయాలలో నివాసిగా ఉన్నటువంటి ఆ భగవంతుని యొక్క దివ్య నామాలను గుణాలను శ్రవణం చేయడం వలన కలిగేటువంటి, ఎందుకంటే మరి శ్రవణ కీర్తన్ స్మరణం వంటి వీటిలో సరళమైనటువంటిది ఆ శ్రవణం ద్వారా కలిగేటువంటి ఆ విశుద్ధమైనటువంటి భక్తి మనిషిలో ప్రకటితమవుతుంది అని చెప్తారు. ఇది ఎటువంటి వాంఛలు, ఎటువంటి అంతరాయం లేకుండా, ఎటువంటి అడ్డగింపలు లేకుండా, ఎటువంటి భౌతికమైనటువంటి భౌతిక స్థితి చేత కూడా అది అడ్డగింపబడకుండా ఆ దేవదేవుని వైపుకు కొనసాగించేటువంటి భక్తి శుద్ధ భక్తి, ప్యూర్ డివోషన్ కిందకి వచ్చేటువంటిది. సో మరి అది ఇక్కడ చెప్తున్నారు. ఆ నిర్గుణమైనటువంటి విశుద్ధమైన భక్తికి చెప్తున్నారు ఇక్కడ. మరి నిర్గుణమైన విశుద్ధమైనటువంటి భక్తికి మూల సిద్ధాంతము ఆ భగవంతుని ఎడ ప్రేమ. మనకి శ్రీల ప్రభుపాదుల వారికి చిన్న పుస్తకం హ్యాండ్ బుక్ లాగా ఉంటుంది, చాలా ఒక కొద్ది 15 నుంచి 20 పేజీలు ప్రేమ కళాభక్తి అంటూ. అది కూడా మన భక్తి రసామృత సింధు, ఉపదేశామృతము, భక్తి రసం సింధు వాటిలో రూపగోస్వాములు వారు ఇచ్చినటువంటి విషయాలనే ఆ ప్రేమ. మనకి ఎవరిని ఏదైనా ఆకర్షణ ఏదైనా కలగాలి అంటే కొంత మనలో వారిపైన ప్రేమ ఉన్నప్పుడే అది సాధ్యమవుతుంటుంది మనకు. సో మరి ఆ విధంగా భగవంతుని ఎడ ప్రేమ ఉన్నప్పుడే అది ఆ భక్తి నిర్గుణంగాను ఉండి అది విశుద్ధమైనటువంటి భక్తిగా ఉంటుంది. అందుకే శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ భాష్యంలో చెప్తున్నారు, నిర్గుణమగు విశుద్ధ భక్తికి మూల సిద్ధాంతము భగవత్ ప్రేమ అంటూ చెప్తున్నారు. మద్గుణ శృతి మాత్రేనా అంటూ ఇక్కడ చెప్పబడినటువంటి మద్గుణ శృతి మాత్రేనా అంటే ఆయన చెప్తున్నటువంటి విషయము. ఆయన అంటున్నారు, నా దివ్యమైనటువంటి నామ గుణాలను వినినంత మాత్రమున. అంటే ఇక్కడ ఏంటి దీని అర్థము? ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి దివ్యమైనటువంటి గుణాలను విన్నంత మాత్రాన, శ్రవణం చేసినంత మాత్రమునే అని భావము. మరి ఇక్కడ ఏంటి ఆ భగవానుడి యొక్క గుణాలు అంటే, గుణాలు నిర్గుణమైనటువంటివి, ఎటువంటి ఈ ఇంద్రియ భోగ వీటితో సంబంధాలు లేకుండా ఉండేటువంటి గుణాలు ఆ భగవంతుడి. అంటే శుద్ధ సత్వస్థితిలో ఉండేటువంటి గుణాలు. సో ఎటువంటి కలుషితాలు లేనటువంటి పరిపూర్ణమైనవి, సంపూర్ణమైనటువంటివి కనుక అవి నిర్గుణంగానే చెప్పబడుతూ ఉంటాయి. మరి దేవదేవుడు గుణరహితుడు కనుకనే విశుద్ధ భక్తికి అవి పరమ ఆకర్షణీయములై ఉన్నవి. ఆ దేవదేవుని యొక్క నామమైన, గుణమైన, లీలైన, ఆయన కర్మలైన, సో ఆయన గురించి తెలుసుకునేటువంటి ఏ విషయమైనా అది దివ్యమైనటువంటిది అని చెప్తున్నారు. మరి అటువంటి ఆకర్షణను పొందుటకు ఏదో ధ్యానము చేయవలసిన అవసరం లేదు. ఈ ఆధునిక యుగంలో వివిధ రకాలైనటువంటి ధ్యానాల గురించి వివిధ రకాలైనటువంటి వ్యక్తులు బోధించేటువంటి ఆ వివిధ రకాలైనటువంటివి అవసరం లేదు అని చెప్తున్నారు. ఎందుకంటే భక్తుడు అటువంటి దివ్య స్థితి యందు అదివరకే నిలిచి ఉంటాడు. ఎందుకంటే భక్తిలోకి వస్తున్నాడంటే ఆ ధ్యాన స్థితికి సంబంధించినటువంటి ముక్తి స్థితిని అతడు పడిచే ఉంటాడు. ఆ ముక్తిని పొందిన తర్వాతనే భక్తిలో అతడు నిమగ్నమయ్యి నిర్హేతుకమైనటువంటి ఆ భక్తిని అతడు నిర్వర్తిస్తూ ఉండేటువంటి విషయాలు. మరి అతనికి మరియు ఆ భగవానుడికి నడుమ ఆకర్షణ, సహజమైనటువంటి ఆకర్షణ, ప్రేమ భక్తి. మనకి రూపగోస్వాముల వారు చెప్తారు వివిధ రకాలైనటువంటి భక్తి. భక్తి రసామృత సింధువులో మనం చూసాం బేసిక్ క్లాసెస్లో, భక్తి శాస్త్రంలోను, తర్వాత అంతకుముందు లెవెల్ 3 క్లాసులలో విన్నటువంటి వారికి. సో మరి అది ఇక్కడ మరి ఆ భగవానుడి ఎడ భక్తునికి ఉండేటువంటి ప్రేమ, ఆ వారిద్దరి మధ్య ఉండేటువంటి ఆకర్షణ సహజ సిద్ధమైన ఆకర్షణ, కృత్రిమమైనది కాదు అనేటువంటి చెప్తున్నారు. ఏ విధంగానైతే గంగా ప్రవాహము
ఏ పరిస్థితి యందు ఆగకుండా సముద్రము వైపుకు ప్రయాణిస్తూ ఉంటుందో. సో ఎందుకంటే ఈ సహజమైనటువంటి ఆకర్షణ భక్తుడికి భగవానుడికి మధ్య ఉన్నటువంటి సహజమైనటువంటి ఆకర్షణ, విశుద్ధ భక్తుడు గంగా ప్రవాహంతో పోలుస్తున్నారు కనుక, గంగా నదితో పోలుస్తున్నారు కనుక విశుద్ధమైనటువంటి ఆ భక్తి, గంగా ప్రవాహం ఏ స్థితిలోనూ ఆగకుండా సముద్రం వైపుకు ప్రయాణించినట్లుగానే మరి ఆ భక్తుడి యొక్క భక్తి ఆ శ్రీకృష్ణ భగవానుని దివ్య నామ రూప లీలాదుల ఎడ ఆకర్షణ ఎటువంటి భౌతిక స్థితి చేత కూడా అది ఆగబోదు. కనుకనే ఈ శ్లోకంలో మనకి ఈ కపిల భగవానుల వారు అవిచ్ఛిన్న అంటే ఎటువంటి అంతరాయము లేకుండా అనేటువంటి పదాన్ని ఆయన వాడారు. అంటే భక్తి, శుద్ధ భక్తుడి యొక్క భక్తి ఎటువంటి అంతరాయం లేకుండా, ఎటువంటి వాంఛలు లేకుండా జరిగేటువంటిదిగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఏ భౌతిక పరిస్థితియు విశుద్ధ భక్తిని అంటే ఆ విశుద్ధ భక్తుడి యొక్క భక్తిని అంటే విశుద్ధ భక్తుని భక్తి యోగ ప్రవాహమును ఆపలేదు. అంటే ఇక్కడ నిరంతరము 24 గంటలు కూడా అతడు భగవద్ధ్యాస యందే ఉండగలడు అతడు ఏ పని చేస్తూ ఉన్నా. సో అతని ఆలోచన కానీ అతడు విధానాలన్నీ కూడా నిరంతరము ఆ విశుద్ధ భక్తుని యొక్క భక్తి యోగ ప్రవాహం, భక్తి యోగ ప్రవాహము అంటున్నారు. ప్రవాహము ఆగకుండా నిరంతరము ఆ గంగా ప్రవాహము వలె అంతరాయం లేకుండా ఆ భగవంతుని యందు నిమగ్నమవుతూ ఉన్నది అని చెప్తున్నారు. ఇంకా అహైతుకి అనగా ఎటువంటి కారణం లేకుండా అని భావము. ఎందుకంటే సహజ సిద్ధమైనటువంటి ఆకర్షణలు, ప్రేమ భక్తి ఎటువంటి వాటిని కోరుకోనటువంటిది. మనకి ఆ వృందావనంలోని గోపికలు చేసేటువంటి ప్రేమ ఎటువంటిది కూడా, ఎటువంటి ఫలాపేక్ష లేకుండా, ఎటువంటి కారణం కూడా ఏం లేకుండా ఆ భగవానుడి ఎడ ఉండేటువంటి ప్రేమ. మరి విశుద్ధ భక్తుడు ఏదో కారణం చేతో లేదో ఏదో లాభం కొరకో, అది భౌతికమైన ఆధ్యాత్మికమైన, ఎందుకంటే సత్వస్థితిలో చేసేది ఆధ్యాత్మికం లాగానే అనిపిస్తూ ఉంటుంటుంది, కానీ కొంత వాంఛ కలిగి ఉంటుంది, లేశమాత్రమైన వాంఛలు ఉంటాయి కనుక అది కూడా ఈ భౌతిక కొంత కలుషితమైనటువంటిదిగానే చెప్పబడినటువంటిది. సో కానీ ఇక్కడ చెప్తున్నారు విశుద్ధ భక్తుడు అనేటువంటి వాడు, మరి రూపగోస్వాముల వారు చెప్పినట్లుగా అన్యాభిలాషిత శూన్యం, ఎటువంటి ఇతరమైనటువంటి అభిలాషత్వము లేకుండా, ఒక్క భగవానుని తప్ప ఇతరమైనటువంటి ఏది కూడా వాంఛించకుండా చేసేటువంటిదే శుద్ధ భక్తి, విశుద్ధ భక్తి. మరి విశుద్ధ భక్తుడు ఏదో కారణం చేతనో ఏదో లాభం కొరకో భక్తిని చెయ్యడు అని చెప్తున్నారు. విశుద్ధ భక్తుడు చేసేటువంటి భక్తి ఎటువంటి భౌతికమైన ఆధ్యాత్మికమైన కారణమో లేదో లాభమో లేకుండానే ఉంటుంది అని చెప్తున్నారు. భక్తునికి భక్తి ద్వారా తీర్చుకోవలసినటువంటి కోరికలు ఏవియును ఉండవు. ఎందుకంటే మరి ఈ విశుద్ధమైనటువంటి భక్తిలో నిమగ్నమైన వారు దేహ అవసరాలను గురించి కానీ, తను ధరించినటువంటి వస్త్ర అలంకరణల గురించి కానీ వారు పట్టించుకోరు అనేటువంటిది మనకి పూర్వపు అధ్యాయంలో కపిల భగవానులు వారు చెప్పినటువంటిది. కనుకనే మరి వారికి అంటే భక్తునికి భక్తి ద్వారా, అంటే ఆ భగవంతుడికి వనరించేటువంటి భక్తి ద్వారా అతడు కోరుకోవలసినవి ఏవి కూడా ఉండవు అని చెప్తున్నారు. ఎందుకంటే వారి నమ్మకము, ఎందుకంటే వారు ఆ భగవానుడే వారికి కావలసినవన్నీ కూడా సమకూర్చేటువంటి వాడు. ఎందుకంటే మనం సుధామును చూస్తాం, ఆయన భక్తి చేస్తాడు, ఎంతో కఠినమైనటువంటి దరిద్రాన్ని అనుభవిస్తూ ఉన్నప్పటికీ కూడా ఆ భగవంతుణ్ణి చేరి దర్శించుకున్నా కూడా ఆయన ఏమీ అడగడు కదా. చూస్తాం సుధాముడి యొక్క దాంట్లో చూస్తాం, కుచోలప్యాఖ్యానంలో మనకి ఉంటూ ఉంటుంది కదా. మరి ఆయన భగవాన్ని దర్శించుకోవడం తప్ప ఇంకేం కోరుకోలేదు. సో మర్నాడు ఆయన యొక్క భగవానుడు తన మిత్రుడు భక్తుడు అయినటువంటి సుధాముని ఎంతో గౌరవంగా ఆదరించి అతనికి
మర్యాదలన్నీ చేసి, ఒక అతిథి మర్యాదలు, ఒక సన్యాసి, ఒక బ్రాహ్మణుడికి భక్తుడికి చేయవలసిన మర్యాదలన్నీ చేసి మర్నాడు ఆయన వెళ్ళిపోతాడు తప్ప ఏమీ కూడా అడగడు భగవంతుడిని. కానీ ఇంటికి వచ్చేటప్పటికి తనకి కావలసినటువంటివి అన్నీ కూడా సమకూర్చిన అయినా అతడు తన యొక్క సాధారణమైనటువంటి జీవన విధానంలోనే అతడు గడుపుతాడు అని చెప్తూ ఉంటుంటారు. అది భగవంతుని పైన భక్తుడి, విశుద్ధ భక్తుడికి ఉండేటువంటి నమ్మకం. అంతేగాని మనం తిరుపతి వెళ్ళి ఈసారి వచ్చాను, నేను ఈరోజు కొంత వేసాను, మళ్ళీ నాకు నా కోరికలన్నీ తీరిస్తే మళ్ళీ వచ్చి మళ్ళీ ఇంత వేస్తాను అని మనం కోరుకున్నట్లుగా ఉండేటువంటి భక్తి కాదు అని చెప్తున్నారు విశుద్ధ భక్తి. సో ఇక్కడ మరి ఆ భక్తుడికి, శుద్ధ భక్తుడికి భక్తి ద్వారా తీర్చుకోవలసినటువంటి కోరికలు ఏవీ లేవు అని చెప్తున్నారు. అటువంటి భక్తి పురుషోత్తమునికే ఉద్దేశించబడినది కానీ ఇతరులకు కాదు. హరిభక్తి ఇక్కడ. సో మనకి ఈ వర్గాలు కూడా అంతకు ముందు మనకి ఇచ్చినటువంటి దాంట్లో క్లాసిఫికేషన్లో హరిభక్తి అని ఉంటుంది. నేను భక్తుల రకాలు అని దాన్ని చెప్పి మనకి మరి ఆ భగవంతునికి భక్తి చేసేటువంటి విషయాలు, అంతేకాని ఇతరులకు కాదు అనేటువంటి విషయాన్ని చెప్తున్నారు. కానీ కొందరు కుహానా భక్తులుగా చెప్తుంటారు ఎప్పుడు కూడా శ్రీల ప్రభుపాదుల వారు. ఇతర దేవతలు కూడా దేవదేవునితో సమానమని, సో వారి ఏడ కూడా భక్తిని ప్రదర్శిస్తూ చేస్తూ ఉంటారు. మనకి అది పద్మపురాణంలో కూడా చెప్పబడినటువంటి నామాపరాధాలలో ఒకటిగా చెప్పబడుతూ ఉంటుంది. శివుడు బ్రహ్మ వంటి వారినే విష్ణువుతో సమానులని కానీ అధికులని కానీ భావించడం అపరాధం అవుతుంది. మరి మిగిలిన వారి గురించి ఆలోచించేదేముంది? సో వారే గొప్ప భక్తులు, వైష్ణవులు అయినప్పటికీ కూడా. సో మరి ఇచ్చట భక్తి అన్నది కేవలము దేవదేవుడైనటువంటి నారాయణునికి, అంటే ఆ విష్ణువుకి కృష్ణుడికి తప్ప అన్యులకు ఉద్దేశించబడలేదని ప్రత్యేకంగా పేర్కొనబడినది అని చెప్తున్నారు. అలాగే అవ్యవహిత అనగా అంతరాయం లేకుండా అని భావము. విశుద్ధ భక్తుడైనటువంటి వాడు, ఇంతకుముందు కూడా మనం చెప్పుకున్నాం, 24 గంటలు కూడా ఎటువంటి అంతరాయం లేకుండా భగవత్ సేవ యందే నెలకొని ఉంటాడు. ప్రతి గంట, ప్రతి నిమిషము, ప్రతి సెకండ్ కూడా ఏదో విధంగా అది కృష్ణ భక్తిలోనే ఉండేటట్లుగా ఆయన యొక్క జీవితము మలచబడుతుంది. అలాగే అవ్యవహిత అనేటువంటి పదానికి వేరొక అర్థం కూడా ఆ భక్తుని ఇష్టము, భగవానుని ఇష్టము ఒకే రకంగా, అంటే భిన్నంగా లేకుండా, అవ్యవహిత అనేటువంటి అంటే భిన్నం కాకుండా ఒకే విధంగా, అంటే ఏకత్వం. ఇంతకుముందు కూడా చెప్పబడినటువంటి ఏకత్వము అంటే భక్తుడి యొక్క అభిప్రాయాలు భగవంతుని అభిప్రాయంతో ఏకత్వం అవడం. దానికి మనం భగవద్గీతను ఎగ్జాంపుల్ తీసుకుంటాం. అర్జునుడి మనస్సు అంతకుముందు భిన్నంగా ఉంటుంది. భగవద్గీత బోధనలు విన్న తర్వాత కృష్ణ భగవానుల వారి యొక్క అభీష్టం మేరకే ఆయన యుద్ధం చేసినటువంటి పరిస్థితి. మరి ఇక్కడ భగవదీచ్ఛను పూర్ణము కావించుట కన్నను అన్యమైన అభీష్టము భక్తుడు కలిగి ఉండడు అని శ్రీకృష్ణ భగవానుని ఎడగల అట్టి సహజమైన సేవానురక్తి దివ్యమై ఉండి ఎన్నడును త్రిగుణముల చేత కలుషితము కాకుండా ఉంటుంది అంటూ చెప్తున్నటువంటి, మరి ప్రకృతి యొక్క సమస్త కల్మషముల నుండి విడివడియుండెడి విశుద్ధ భక్తి యోగపు లక్షణములు ఇవే అంటూ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.